సో హ్యూమిడిఫైయర్ హనీవెల్ హ్యూమిడిఫైయర్ అని $60ది మనకి బ్లాక్ ఫ్రైడే సేల్స్లో $45కి వచ్చింది. డిస్కౌంట్ కూపన్స్ అన్నీ అప్లై చేస్తే దీనికి ఫిల్టర్ అవసరం లేదు. సో చాలా మార్కెట్లో ఉన్నదానికన్నిటికీ ఫిల్టర్ చేంజ్ చేస్తూ ఉండాలి 2-3 మంత్స్కి. దీనికి ఫిల్టర్ చేంజ్ చేయడం అవసరం లేదు, కొత్త టెక్నాలజీతో వచ్చిందని. ఇదేంటంటే మనకి డ్రైనెస్ అనేది పోతుంది. ఇక్కడ మొత్తం ఇక్కడ కెనడాలో వింటర్లో మొత్తం హీటర్స్ ఆన్ అవ్వడం వల్ల మొత్తం మాయిశ్చర్ అంతా వెళ్ళిపోతుంది, డ్రైనెస్ అయిపోతుందని చెప్పేసి స్కిన్ అలర్జీస్ అవి ఇవి ఎక్కువ వస్తాయని చెప్పి. సో ఇది ఏం చేస్తుంది అంటే వామ్ మిస్ట్ అని 2 టైప్స్ ఉంటాయి, వామ్ మిస్ట్, కోల్డ్ మిస్ట్ అని. ఇదేమో వామ్ మిస్ట్ అంటే వామ్ ఎయిర్ బయటికి వస్తుంది, వాటర్ వేపర్ టైప్ స్టీమ్ లాగా బయటికి వస్తుంది. ఇంకా కావాలంటే దీంట్లో ఆప్షన్స్ ఉన్నాయి. ఎసెన్షియల్ ఆయిల్ అంటే మనకి ఏదైనా ఆయిల్ కావాలంటే ఆయిల్ వేసుకుంటే, లావెండర్ ఆయిల్ లేకపోతే రోజ్మెరీ ఆయిల్ అలా పెట్టుకుంటే మొత్తం స్మెల్ అనేది స్ప్రెడ్ అవుతుంది మొత్తం. సో ఇట్లా సెట్టింగ్స్ అన్నీ ఉన్నాయి. 24 hours అవుట్లెట్ లాగా వాడుకోవచ్చు దీన్ని. ఎలా ఉంటుందో ఇది హనీవెల్ మీడియం వర్షన్. నీకు స్మాల్ వర్షన్ వచ్చేసి $30, $40 ఉంటుంది. ఇది $10కి ఇలా వస్తుంది కాబట్టి ఓకే. ఇంకా హయ్యర్ వర్షన్ అంటే నీకు $100-200 అలా వస్తుంది పెద్దది. అంత పెద్దది అవసరం లేదు అని అనుకుంటే సింగిల్ రూమ్ సింగిల్ బేస్మెంట్ ఉన్న వాళ్ళకి ఇది బెటర్. సో అన్బాక్సింగ్ చేద్దాం, చూద్దాం ఎలా ఉంటుందో. సో హనీవెల్ రివ్యూస్ బాగున్నాయి, టాప్ 5లా హనీవెల్ ఉంది, అందుకే తీసుకున్నాము. మిగతావన్నీ ప్రైస్ రేంజ్ ఎక్కువ ఉన్నాయి, $100-200 అని. ఇది ఒక్కటి మన రేంజ్లో ఉందని తీసుకున్నాము. ఏ కలర్ ఇచ్చాడంటే బ్లాక్ ఇచ్చాడు. ఓకే, వెరీ గుడ్. వావ్, ఎలా వచ్చింది. సో ఇది 1.2 gallon వాటర్ 24 hours వస్తుందంట. సో మనం ఒక్కసారి వాటర్ ఫిల్అప్ చేస్తే 24 hours వరకు ప్రాబ్లం లేదు. సో దానివల్ల బెనిఫిట్ ఇది. ఇంకా దీనికి మనకి ఎక్కువ కావాలన్నా స్టీమ్, తక్కువ కావాలన్నా అని ఉంది ఆప్షన్స్ అన్నీ. కొన్నిటికి ఇవన్నీ ఉండవు సెట్టింగ్స్ అన్నీ, దీనికి అలా సెట్టింగ్స్ ఉన్నాయి కాబట్టి మనకి ఈజీగా యూజ్ చేసుకోవడానికి ఉంది. సో బాగుంది చూడ్డానికి. దీంట్లో వాటర్ దింపాలి, ఇది వాటర్ ఫిల్టర్ది. ఇదేమో మనకి ఎసెన్షియల్ ఆయిల్, ఏదన్నా ఫ్లేవర్డ్ ఆయిల్, లావెండర్ అట్లా అరోమా రావాలంటే దీంట్లో వేసేస్తే మంచిగా వస్తుంది. సో ఇది చాలా బెటర్ అసలు డ్రైనెస్కి. లేకపోతే ఈ హీట్ వల్ల ఏమవుతుందంటే ఇట్లా మొత్తం డ్రైనెస్ అయిపోయి నోస్ నుంచి బ్లీడింగ్ అలా వస్తుంటుంది. లేదంటే మొత్తం ఫేస్ అనేది మొత్తం స్కిన్ అనేది డ్రై అయిపోతూ ఉంటుంది. సో ఎంత మాయిశ్చర్ పెట్టుకున్నా అని ఇది ఉంటే ఏమవుతుందంటే స్కిన్ అనేది ఎప్పటికీ ఫ్రెష్గా ఉంటుంది, అంటే పగలకుండా మనకి ఇలా ఫ్రెష్గా అన్నట్టు అనిపిస్తుంది స్టీమ్ లాగా. సో ఇదండి, అంతే. ఇలా ఏం లేవు, అంతే. ఫిల్టర్ ఏం అవసరం లేదు కాబట్టి స్విచ్ ఆన్ చేయడము, వాటర్ నింపడం, చేయడం, అంతే. ఇది ఇన్స్టాలేషన్ చేసి ఎలా వర్క్ చేస్తుందో రివ్యూస్ నెక్స్ట్ వీడియోలో చెప్తాను. సో చూద్దాం ఎలా వర్క్ చేస్తుందని. కొద్దిగా వాటర్ పోసేసి ఒక 1 day 24 hours వాడితే తెలుస్తుంది. ఒక్కసారి వాడితే 24 hours ఫిల్అప్ వాటర్ ఉంటుందని చెప్పాడు. సో చూద్దాం ఎలా ఉంటుంది.